안녕하세요, 피슬큐브입니다. 네, 제가 오늘은 한번 이 새로운 타입의 레고 자판기를 소개해 드리려고 하는데요. 이 레고 자판기는 세계에서 가장 작대요. 그래서 이걸 한번 가져와 봤습니다. 네, 이거는 제 사촌동생이 더 머스테시 피그라는 외국 BJ님 영상을 보고 만든 레고 자판기인데요. 수염난 돼지 그런 뜻인가 봐요. 네, 그럼 이제 시작하도록 하겠습니다. 그럼 일단 잠깐 제 사촌동생을 소개해 드리도록 하겠습니다. 안녕. 안녕하세요, 시청자 여러분. 이 영상 많이 봐주세요. 네, 그럼 이제 시작하도록 하겠습니다. 자, 이제 기능을 보여드리도록 할 건데요. 네, 고마워. 이제 시작하도록 하겠습니다. 이제 원래 이 자판기 구멍에는요, 50원짜리하고 큰 10원이 들어가는데요. 이 두 개 중에서 10원짜리가 더 싸잖아요. 근데 제2 레고 자판기에서도 M&M's 이 원래 M&M's 용이에요. 그래서 10원짜리를 건볼용이구나. 근데 10원짜리를 쓰잖아요, 여기에도. 근데 요것도 건볼로 쓸 수가 있어요. 그러니까 큰 10원을 넣는 게 좀 더 좋을 것 같습니다. 그럼 이제 50원짜리는 잠깐 빼놓고요. 10원짜리를 쓰도록 하겠습니다. 네, 그런데요, 제가 지금 사탕이 없어서요. 전 영상과 같이 이 파란색 레고 조각을 사탕으로 사용하도록 하겠습니다. 그럼 잠시만요. 사탕을 넣고 시작하도록 하겠습니다. 네, 사탕을 넣습니다. 그러면 이제 이 10원짜리로 어떤지 한번 보여드리도록 하겠습니다. 10원짜리를 이 구멍에다 넣고요. 이걸 세게 누르시면 이렇게 여기가 나와요. 그러면 요거를 당기시면 사탕이 안에 들어있습니다. 이런 원리인데요. 그러면 이제 동전을 갖는 법을 알려드리도록 하겠습니다. 동전은요, 이쪽으로가 안 나와요. 그래서 그냥 원래 동전을 넣었던 곳으로 동전이 나오게 됩니다. 이게 세계에서 가장 짧다 보니까 좀 기능이 그렇게 별로 없긴 한데, 그래도 사탕을 판매할 수 있을 정도는 돼요. 그래서 이제 사탕을 넣는 방법은요, 이 트레이에다가 사탕을 넣고 다시 집어 넣으면 그냥 사탕을 다시 넣는 게 됩니다. 이렇게 하시면 그냥 또 다시 구매를 하실 수가 있게 되죠. 이렇게 구매를 하는 겁니다. 그럼 이제 이 영상도 다음에 만드는 방법을 올리도록 하겠습니다. 그럼 지금까지 픽셀큐브였습니다. 감사합니다.